హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు గోదావరి స్టైల్ కార్నర్. నేను ఈరోజు శీతాకాలంలో తరచుగా వస్తుంది కదండి, చిన్నపిల్లలకి దగ్గు ఎక్కువగా వస్తూ ఉంటుంది. దానికోసం చిన్న చిట్కా చెప్తున్నానండి. 1 స్పూన్ జీలకర్ర, 1 స్పూన్ వాము, 1/2 గ్లాస్ వాటర్లో వేసుకుని ఇప్పుడు నేను చూపిస్తున్నట్లుగా మరిగించుకోవాలి. మనకి 1/2 గ్లాస్ వాటర్ అయ్యేంత వరకు మరిగించుకొని గ్యాస్ ఆఫ్ చేసేసుకుని మనము వడకెట్టే దాంతో వడకపెట్టుకోవాలండి. ఇప్పుడు నేను చూపిస్తున్నట్లుగా ఒక దానిలోకి వడకపెట్టుకోవాలండి. ఈ కషాయాన్ని దగ్గు ఎక్కువగా ఉంటే మనం రోజుకి 3 టైమ్స్ చిన్నపిల్లలకి ఒక 2 స్పూన్స్ వరకు పట్టించుకుంటే మనకి దగ్గు అనేది తొందరగా తగ్గిపోతుంది. పిల్లలకి ఆకలి కూడా పుడుతుందండి. చూసారు కదండి, ఈ కషాయం అయితే చాలా బాగా యూస్ అవుతుంది ఫ్రెండ్స్. తప్పకుండా ట్రై చేయండి.